จ้ะ พระเทพมังคลาจารย์จ้ะ เจ้า ก็หลวงพ่อองค์ใดองค์นึ่งอะเนาะ ก็แต่ก็เป๋นอัน เป๋น เขาเรียกว่าฐานานุกรมของหลวงพ่อพระราชปัญญาเวทีเนาะ หลวงพ่อผู้ช่วย รองเจ้าอาวาส ผู้ช่วยเจ้าอาวาสวัดท่าตอนพระอารามหลวงเนาะ แล้วก็ เลขา หลวงพ่อเลขาเจ้าคณะอำเภอทุกอำเภอเนาะ ก็รับเกียรติบัตรนักธรรมชั้นตรีโทเอก ของพระสงฆ์สามเณร แล้วก็ของละอ่อนเนาะ ละอ่อนจาวบ้าน ตี้ได้สอบผ่านเนาะ ก็จะ แต่ละอำเภอก็จะ ทางหลวงพ่ออำเภอก็จะไปมอบอีกทีเนาะ แล้วก็งานวัดฝายหินเนาะ ก็กำหนดการพิธีอบรมสมโภชพระประธานอุโบสถ พระพุทธรูปองค์อื่นๆ ที่คณะศรัทธาได้นำมาถวาย และพิธีพุทธาภิเษกวัตถุมงคลครูบาโสภา ตลอดถึงงานประเพณีสรงน้ำเจดีย์บรรจุอัฐิธาตุและรูปเหมือน หลวงพ่อพระอภัยสารทสังฆปาโมกข์ หรือครูบาโสภา หลวงพ่อเป็นอดีตปฐมสังฆราช สังฆราชาแห่งล้านนาไทย และอดีตเจ้าคณะจังหวัดเชียงใหม่รูปแรกเนาะ ก็ ณ วัดฝายหินเนาะ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็งานเริ่มตั้งแต่วันที่ 20 เมษายนเนาะ 2567 เริ่มตั้งแต่ 18 นาฬิกา 6 โมงเย็นเนาะ คณะศรัทธาญาติธรรมร่วมรับประทานอาหารพร้อมกัน ณ ศาลาวัดฝายหิน เวลา 19 นาฬิกา 39 นาที พิธีจุดเทียนชัยพร้อมเทียนบริวาร เจริญพระพุทธมนต์ สวดมนต์ตั๋น พร้อมพิธีพุทธาภิเษกวัตถุมงคลครูบาโสภา และเริ่มกวนข้าวทิพย์ เวลา 21 นาฬิกา 39 นาที พิธีเจริญจิตภาวนานั่งปกเนาะ พระเถรานุเถระ หลวงปู่ครูบาเนาะ ก็ได้เมตตามานั่งปก เวลา 22 นาฬิกา 39 นาที ฟังพระธรรมเทศนา กัณฑ์ปฐมสมโภชโดยพระครูวิสิฐศีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ รับฟังพระธรรมเทศนา กัณฑ์พุทธาภิเษกโดยพระครูสังฆรักษ์ กิตนิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย ได้ฟังพระธรรมเทศนากัณฑ์ธรรมจักรกัปปวัตตนสูตร โดยพระครูปัญญาสังฆการ ผู้ช่วยเจ้าอาวาสวัดศรีสุดาพระอารามหลวง และสวดเบิกโดยคณะสงฆ์จากวัดศรีโสดาพระอารามหลวง วันที่ 21 เมษายน ตั้งแต่เวลาตี 4 39 นาที พิธีเจริญพระพุทธมนต์เบิกเนตรพระประธานในพระอุโบสถไขตาพระเจ้า ถวายข้าวทิพย์ไทยธรรมแด่พระสงฆ์ เวลา 7 นาฬิกา ถวายภัตตาหารเช้าแด่พระภิกษุและญาติธรรมร่วมรับประทานอาหาร เวลา 8 นาฬิกา 49 นาที อัญเชิญพระบรมสารีริกธาตุ รูปปั้นครูบาโสภา มาไว้ที่ลานหิน รับของที่ระลึก ก็ จะมีแห่เนาะ รูปปั้นครูบาโสภา ตลอดเถิงพระสารีริกธาตุ ตั้งแต่หน้าวัดสวนดอกมาเนาะ มาเถิงหน้าโรงเรียนเชิงดอย ก็จะมีกลุ่มช่างฟ้อน 50 ท่านเนาะ รอหั้นสมัครก็ อันเห็นว่าจะแห่หั้นสมัครมาด้วยเนาะ จากหน้าโรงเรียนเชิงดอยสุเทพเนาะ ณ เวลา 9 นาฬิกา 39 นาที ประธานในพิธีจุดธูปเทียนบูชาพระรัตนตรัย กล่าวบูชาพระรัตนตรัย อาราธนาศีล พระสงฆ์ให้ศีล แล้วก็พิธีอ่านตราตั้งฐานุกรมที่พระครูสมุห์ธีรเชษฐ์ ชยนันโท และพระครูใบฎีกาสมัคร ญาณสีโล และรับมอบตราตั้งฐานานุกรม จากประธานสงฆ์ พระสงฆ์ทั้งนั้นก็เจริญชัยมงคลคาถา พระสงฆ์อาราธนาพระปริตร พิธีเจริญพระพุทธมนต์ และสวดมาติกา ทอดผ้าบังสุกุล และถวายภัททายทาน และพระสงฆ์อนุโมทนา ถึงเวลา 11 นาฬิกา ถวายภัตตาหารเพล ศรัทธาที่มาร่วมงานรับประทานอาหาร ก็เป็นเสร็จพิธีเนาะ เจ้า ก็ประมาณนี้เนาะ คณะศรัทธาญาติโยมท่านใดจะมาร่วมได้เนาะ เนาะ ร่วมทำบุญน้ำปานะก็ดีเนาะ จตุปัจจัยไทยทานก็ดี สังฆทานก็ดีเนาะ ก็ได้เจ้า ได้น้ำนักๆ ก็ดีเจ้า มันฮ้อนนะเจ้า ช่วงหน้าฮ้อนนี่มันฮ้อนเจ้า แต่ละท่านแต่ละคนนี่ก็กิ๋นน้ำอันน้อยก็บ่ใจ้ปอกิ๋นนะ คุณผู้ฟัง ขนไปนักๆ ก็ดีเจ้า ติดรถไปตวยนะ คุณผู้ฟังตี้มีรถยนต์นี่นะ ซื้อเป๋นแพ็คเป๋นแพ็คไปตวยก็ได้เจ้า ไปก็เอาไปวางตี้ ถามเปิ้นก็ได้เนาะ ตี้วางน้ำ เฮาจะบริจาควางตรงไหน ช่วงต่อไปเจ้าเนาะ เป๋นกำถามพุทธประวัติ เข้าเรื่องเข้าราวสักหน่อยเนาะ สาระสักหน่อย หรือว่าเฮาแล้วก็เล่นเนี่ยเนาะ วิชาอนุพุทธประวัติ ธรรมศึกษาชั้นโท ระดับมัธยมศึกษา ถามว่าผู้จุติจากที่ใดจะไม่ยินดีในกามารมณ์ ผู้จุติจากที่ใดจะไม่ยินดีในกามารมณ์ ก เปรตโลก ข มนุษย์โลก ค สวรรค์โลก ง พรหมโลก โอ้โห อ้าว ตายเข้ามาเน่อ อันนี้ยังง่ายตี้สุดเน่อ เจ้า กราบไหว้สาพระอาจารย์เจ้า กราบไหว้สาพระอาจารย์สมัครเจ้า เจ้า เจ้า กราบไหว้สาพระอาจารย์แนรักเจ้า สวัสดีแม่พร สวัสดีน้องใหม่เจ้า สวัสดีเจ้า เจ้า สวัสดีลุงเมย์เจ้า ครับผม ดีครับพรครับ เจ้า สวัสดีแม่บุญเจ้า สวัสดีไอ้พงษ์เจ้า สวัสดีอันพี่กรณ์เจ้า สวัสดีแม่พิชิตเจ้า สวัสดีธรรมะคลายเครียดทุกท่านเจ้า พี่พรตอบข้อ ง งูเจ้า พรหมโลกเจ้า เอา รหมโลกเนาะ พรหมโลก เอามาแถม สี่ชั้นฟ้า 15 ชั้นดิน ฟังงองู ไอ้มาเลย ครับ หน่วยเอากอไก่ก็ กอไก่อะหยัง คิดหื้อดี ลาไปก่อนจ้ะ ไอ้หน่วย ครับ หน่วย ผม อัน จะไปเกิดเป๋นเปรตเหรอ ไปนะ เลยจ้ะ โอ้ย ย้าย ย้าย ไอ้หน่วย ให้อาจารย์สมัคร ถ้าไม่เชื่อไปก่อน ให้อาจารย์สมัครอ่านอีกรอบหนึ่งก็ได้นะจ๊ะ ย้าย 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 ถ้าเราเข้ามาเหมือนน้องพรจ้ะ โอ้ บ่ตกโมงบ่ดีเนี่ย ดีว่ะ ฟังถามเหรอ ตุ้มสี่ตุ้มแปด มันตอบไปเลย เสียจื้อหมด เอาคอควายอ่ะ อ่ะ มาแถม หาญาติโยมเน่อ ไล่กั๋นเข้ามา ครับ เจอแล้วครับ คอควาย โอ้ สวรรค์เนาะ สวรรค์โลก โอ้ บ่ตกโมงบ่ดีกำแล้ว ป๊อก เงียบๆ เงียบๆ อ่ะ กอไก่นี่เป๋นมนุษย์เนี่ยเจ้า เออ ไก่นี่เป๋นเปรต เปรต หืม เปรต สองลาย สามลาย แม่หลวงเอาข้อใด แม่หลวง แม่หลวงมาเน่อ กระบวงมา ต้นเปามา สมนึก บุญาวงศ์มา เออ มาขวัญปอนนั่นเน่อ ยาก หืม เหตุจะใด ปี๋ใหม่ก็ปี๋ใหม่ แม่มาซ้ำฮู้ เดี๋ยวแม่มาติ๊กบ้านตำเดียวฮู้ อ้าว เจ้าแม่สุพิดูดังๆ เลยเจ้า เจ้า โดยพี่พรคนงามป่าเจ้านะป่าเจ้า ครับ เจ้า โอ้ โอ้ยหนุ่ยอ่ะ อ๋อ เปิ้น เอา โอ้ ไอ้หนุ่ยมันใค่เกิดเป๋นเปรตอ่ะ มันนานด่ะ โอ้ มันใค่กิ๋นของหมดอายุน่ะก่ะ โอ้ ครับ อย่างนี้เนาะ มันอยากกิ๋นของหมดอายุขัยน่ะ โอ้ย เออ มันกึ๊ดก่อนเนาะ ปล่อยหื้อมันเอาคนเดียวเต๊อะ เมื่อย กิ๋นของหมดอายุเตื้องแล้วยังปอจะกิ๋นซ้ำสองเนี่ย ไปเป๋นเปรตกิ๋นของหมดอายุว่ะ เอาพี่พร ของครอบครัวพี่พรมีความสุขนะเจ้า พี่พรคนงาม อันนี้กันหนึ่งนะ วันนั้นอาจารย์วางแม่สุพิษมาแทน โอ้ นั่นรวมหมู่กั๋นหลาย พักมันจะไปอยู่เณรละฟังเลย เอ้ย พี่พรเน่อ ครับ เจ้า สวัสดีแม่สุพิษตวยเน่อ เจ้า แม่บุญบอกกอไก่กะ ว้าว เอาตวยพี่พรข้อหยังบ่ฮู้น่ะ กี้ได้ยินแว่วๆ เจ้า กอไก่แหววทุกคนเลยน่ะ แล้วแม่หนุ่ยอ่ะ เอา มาแล้ว ครับผม ฮัลโหล ครับ ว่ากั๋นนะ ดาบเป๋นโรคกาครับ ดาบเป๋นโรคกา ดาบแปด แปดเป๋นโรค โตยก่อ โตยก่อ บ่โตย โตยปี้พรดีกว่า เออ เบาตี้เอ้ย เบาติ๊กอะ โอ้ เอาแน่นะ บุญทาวงศ์อะ ข้อใด บุญทาวงศ์อะ เออ ว่าใหญ่อะ เออ โตยจ้ะ คนโตยเย็นปี้พร อ๋อ โตยงอนเนาะ โอ้ย ว่าสั่งผัดกะเพราน่ะ ลูกขึ้นคนเดียวลูก ครับผม อ๋อ 053-226-0589 ครับ เจอเลยเนอะ ไม่ก็ม่วนปี๋นี้ โอ้ ชุ่มเย็น อันปี๋ใหม่เป๋นปี๋ เป๋นปี๋ก็ โอ้ โชคดีอะเนาะ อ้าว หมดแล้วก้า มีแล้วบ่ มีเลย เปิดโปงนะ โอ้ แม่เรือนคำเหรอ แม่เรือนคำหายไปหลายติ๊ดอะ ไม่นอนเหรอ เฉลยเจ้า เฉลย ผู้จุติจากที่ใดจะไม่ยินดีในกามารมณ์ ตอบ จากพรหมโลก เป็นดินแดนของพระพรหม เป็นภพภูมิที่สถิตอยู่เสวยสุขของพระพรหมผู้อุบัติเกิดในพรหมวิมาน ณ พรหมโลก เป็นแดนซึ่งมีแต่ความสุขอันเกิดจากฌานเท่านั้น ไม่รู้ว่า ข้อใดครับ ไม่รู้ว่า ฉันข้าวก่อนเนาะ งองูเหรอ ข้ององู ต้องหั้นฉันข้าวที่ไหนครับ อาจารย์ครับ ก็ เอาที่น้ำทิพย์น่ะจ้ะ เป็นวิมานทิพย์ของท่านน่ะ อิ่มทิพย์อะ ครับ นึกไปก็อิ่มแล้ว อย่างเงี้ย ใส่เครื่องแบบก่อ หรือว่าหัวโล้นเหมือนตุ๊เจ้าก่อครับ ชั้นพรหมเนาะ ชั้นพรหม มันมีพรหมมีรูป แล้วก็พรหมไม่มีรูป พรหมมีรูปกาย และพรหมไม่มีรูปกาย น่าไปแอ่วเนาะ คำถามที่สอง ปิปผลิมานพจุติมาจากที่ใด ปิปผลิมานพจุติมาจากที่ใด งอ พรหมโลก ขอ สวรรคโลก ขอ มนุษย์โลก กอ เปรตโลก ปิปผลิมานพจุติมาจากที่ใด กอ เปรตโลก ขอ มนุษย์โลก คอ สวรรคโลก งอ พรหมโลก เจ้า ทุกคนตอบข้ององูเจ้า พรหมโลกเจ้า งองูแล้ว พรหมโลก อ่ะ โอ้ย พอเนาะ นี่เป๋นเด็กดีละ เออ ตี้พอนะ อ่ะ เกิดนี่คืน เจ้า จะฟังข้ององูนะเจ้า ยังฟังอยู่นะเจ้า ครับ เจ้า เอางองู หางกระดิ่งเจ้า อ๋อ แต่ใส่มาม่าแล้วเนาะ เสียงไฮไฟหน่อยนึ่ง นี่ใผเหรอ เจ้า เจ้า ตี้ก่อนเจ้า ก็งองูเหมือนน้องพรนะจ๊ะ ครับ งองูเนาะ อันแม่หลวงน่ะ เสียงแท็กซี่ดีเนาะ แม่หลวงเนาะ ครับ สวัสดีไปยังแม่สุพิษ คนเรียบร้อยค่ะ เนาะ ร้อย มีรักหนึ่งคน คนดัง โอ้ พรคนงาม พิธีกรคนเก่ง น้องใหม่เสียงหวาน หนุ่ยใส่หมดอายุว่ะเนาะ แต่ยากก็เลย แต่ตี้ได้ตั้งไปยังฉายาที่ ครับผม แม่มนนะเจ้า โอ้ มาแล้วแม่มน งองูเจ้า ครับ แม่ข้อใดครับ ข้ององูเจ้า ครับ งองูนะแม่เนาะ แม่เมืองขอแม่มีก๋ำลังวังชาเนอะ ลูกหลานแต่บ้านแต่เมืองนะแม่เนอะ งองูมาแล้ว วันก็ไปเที่ยววันไหนนะ มันเนี่ยบ่ค่อยแน่ใจ๋ เพราะว่าเนาะ เคยนี่จื้อนี้อยู่นะ เออ เจ้า ครับผม เอาข้ององูเหมือนกั๋นเจ้า ครับ งองูเนาะ เจ้า ได้หน่วยเอาก่อนน่ะ ครับผม อ๋อ อันนี้คนตี้สองเหรอ เดี๋ยวรอ อวยพรหื้อปี้กรกมลเดินทางโดยปลอดภัยนะเจ้า ไปดีมาดี ครับ ปี้กรจะตั้งฉายาเสียงนกแก้วนกขุนทองเจ้า ครับ ขอแม่บุญมีสุขภาพแข็งแรงนะเจ้า เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ เจ้าแม่บุญ งองู ก็ใก้เนี่ย ก็จะสมัคร ก็ใก้ไปแล้ว ลมพัดเนอะ ถ้าจะหนาวเนาะ ใช่ครับ ลงมา มันฮ้อนเนาะ ไปเปิดก็ฮ้อนเนาะ ฮ้อน กอไก่หยังครับ กอไก่ เปรตโลก ขอไข่ มนุษย์โลก คอควาย สวรรค์โลก งองู พรหมโลก ปิปผลิมานพจุติมาจากที่ใด ปี้ขอตอบแตกต่างคนอื่นเนอะ ขอไข่เจ้า ขอไข่เนาะ เจ้า เคยได้ยินจื้อนี้แต่จ๋ำบ่ได้ ดแล้วยังครับ หมดแล้วบ่ เอาหมดแล้วเนาะ ครับ โอ้ มีอยู่ ครับ เจ้า คุณพิสมัยเอาข้อหอให้ ผมยาวเจ้าคอควาย นี่คอควายเนาะ เจ้า ดี ดี ผมเอาคอควาย เจ้า แยกย้ายกั๋นเนาะ ครับ ก็ฟุกหน่อยนึงเนาะ เผื่อฟุก เผื่อฟุก อ่ะ เฉลย เฉลย งองู พรหมโลก เออ เออ งองู พรหมโลก โอ้ เก้า กิ๋น 2 คะแนนละ เดี๋ยวก่อน เดี๋ยว ดูเวลาหน่อยนึ่ง เออ แนมข้ออยู่ ข้อสั้นๆ ง่ายๆ พระศรีวลีเกิดในแคว้นใด ก สักกะ ข โกริยะ ค ภัทคะ ง วิเทหะ พระศรีวลีเกิดในแคว้นใด ก สักกะ ข โกริยะ ค ภัทคะ ง วิเทหะ เอาละ ศรัทธาญาติโยมตอบมาได้เลย แล้วขอใครเนาะ เคยไปบ้านหลวงพ่อศรีวลีเนาะ ครับ มีย่ามเนี่ย มีหงส์ห้อยอะ มีร่มเนี่ยเนาะ ไป เนี่ยกะคนตี้อยู่ในตอง เจ้าหนุ่ยถามน้องวันนั้นน่ะ มันมีอะ 7 ปี๋ 7 เดือน 7 วัน มีเว้ย ผมเนี่ยกะตี้อยู่ในตองอะ โอ้ โอ้ย ลืมถามน้องวันนั้นนะ อยู่เมินแต๊เมินว่า พี่กรณ์จ้ะ ไม่ได้ตามแม่หนุ่ยนะ แต่คิดไว้แล้ว เอาข้อขอไข่จ้ะ เพราะว่าไม่รู้เหมือนกัน ครับ โอ้ย ไม่ได้ตาม ไม่ได้ตามนะ แต่คิดไว้แล้ว ว่าเดี๋ยวไอ้หนุ่ยบอก ถ้าผิดก็ผิดไปตวยกั๋นนะเน่อ ไอ้หนุ่ยเน่อ ครับ เจ้า ขอบคุณแม่สุพิษนะ ตี้อวยพร อวยพรให้เดินทางปลอดภัยทั้งไปและกลับ ขอบคุณค่ะ เปิ้นปั๋นปอน เฮาก็ยกมือไหว้ เหรอ ครับผม ผมจะลองเอากอไก่กองูสักกำมั้ย แน่นอน อ้อ ผมจะลองเอากอไก่กองู เอาใก้กั๋นนะกะ กอไก่อะ ไก่ก็ไก่อยู่ใก้กั๋นนะกะเนาะ มันใก้ ใก้กั๋นนะ อ้าว ไก่นี่ไก่เฮานี่ ขอบคุณครับ นึก บุญาวงศ์ เออ ต่อไปได้เลยเจ้า ครับ เชิญเลยครับ เจ้า คือเอากองูเหมือนกั๋นเจ้า เอางองูก่อนเนาะ คอควาย เอาคอควายก่อน เอางู เอางูก่อน งองูอะหยังบ่ฮู้ จ๋ำบ่ได้ แคว้นอะหยังอะ อะหยังบ่ จ๋ำบ่ได้ละ ครับผม วันนี้ วันนี้ไอ้หนุ่ยกำเต๊อะ เอา เอ้ย หนุ่ย ขอไข่หน่อย ครับ โตยเปื้อนเลย วันนี้ดูมันเนาะ โตยเปื้อนเนาะ ว่า หนนี้โตยเปื้อน ผัวเปื้อนเจ้าเนาะ แล้วมีใผเอาลูกอะ ที่ค้างเปื้อนอัน เรื่องการ โอ้ ได้ไป ในโลกใหม่เดือดร้อนหรือเปล่า อ้อ ถามบ้านเพิ่งเหรอ มันเดือดร้อนหรือเปล่า อ้อ ครับผม เจ้า อ๋อ งองู ครับ ตุ๊กคนเน่อ ข้อใดแม่ งองู งองู เจ้า งองูแล้วแม่เนาะ จ้า ครับ อ้าว คอควายเร็วนี้นะ คอควาย คอควาย เปิ้นเน่อ คอควาย ขอไข่ กอไก่ งองู อ้าว แล้วคนตี้คนตางนี่นะ ไอ้พระเจ้ากรรมนายเวรเน่อ โอ้ เปิ้นอยู่หั้น 7 ปี๋แล้ว อยู่หั้นน่ะ ออกมาเป๋นบ่าวแล้วเนาะ ครับผม นี่ก็ได้อาจ๋ารย์นะครับ เฉลย พระศิวลีเกิดในแคว้นโกริยะ ขอไข่ โอ้ โกริยะ ไอ้หนุ่ย ไอ้ห นุ่ยเดาแม่นด้า กำนี้กำนึ่ง ลูกแม่สุพิษ โตยถูกแต๊ แต่ผมว่าลูก เอาละ ได้แค่นี้ก็ปอแล้วเนาะ ครับ ก็ต่อไปเป๋นช่วงของเณรลักษณ์เน่อ ครับ โอ้ นิทาน นิทานนะ คือว่าโอ้ เสียงมันจะ เนี่ย ผมเปียกนะฮะ เดี๋ยวเปิ้นเป่าผมสักครั้ง ถ้าผมเปียก เอาเฮ้ย เออ เนี่ย เสียงมันเหมือนเป๋นหวัดแล้วฮะ เออ อ่ะ เป๋นเล่านิทาน ครับ ครับ มาเถิงจ้วงเล่านิทานเนาะ อ่ะ วันพูกนี้ เปิ้นฮ้องว่าวันเน่าแน่ วันพูกนี้ใผจะไปแจ้งกั๋นเน่อ โขดกั๋นเปียงไหนอดไว้ก่อน โขดกั๋นเปียงไหนจะไปแจ้งไปด่ากั๋น อดเอากำ ใจ๊ข้ออดเหียกำก่อน วันพูกนี้นะ จะไปแจ้งกั๋นเน่อ เปิ้นว่าปากจะเน่า วันพูกนี้ใผโขดหยังกั๋นก็อดเอา อดเอาเหียกำก่อน จะไปแจ้งกั๋นเนาะ วันพูกนี้เป๋นวันห่อวันดาเน่อ ศรัทธาญาติโยม เป๋นวันห่อวันดา เปิ้นก็จะได้จัดสรรข้าวหนมห่อนึ่งนะ ของต่างๆ บางตี้เปิ้นก็แก๋งฮังเลเนาะ ตี้จะไปวัดไปวา วันนี้มาเถิงนิทานเนาะ เป๋นนิทานเก่าเอามาเล่าใหม่เน่อ ศรัทธาญาติโยม นิทานเก่าเอามาเล่าใหม่ เพราะว่าญาติโยมบางพ่องเปิ้นก็ยังบ่ได้ยินกำเตื้อ แต่บางพ่องเปิ้นก็อาจจะได้ยินแล้ว เพราะอาตมาจ๋ำได้ว่า อาตมาเกยได้เล่าต๋อนตี้มาเข้ารายก๋านครั้งแรกๆ เรื่องนี้ ก็คือเรื่องนกขี้ไถเนาะ ศรัทธาญาติโยม บ่าเดี่ยวนี้บ่หันละ บ่มีละ นกขี้ไถ มันเป๋นนกตั๋วน้อยๆ มันจั้งเกาะต๋ามก้อนขี้ไถเฮานี่นะ ขี้ไถงัว ขี้ไถควายนี่ มันจะไปเกาะอยู่ แล้วมันจะเซาะหากิ๋นแมงจริดแมงจรในอย่างนั้นนะ นกขี้ไถนี่ ตั๋วน้อยๆ เกาะก้อนขี้ไถ ไปมาไปมาเนาะ อันนี้ก็เรื่องของมัน เรื่องของนกขี้ไถนี่นะ เปิ้นเล่าไว้อย่างอี้ เปิ้นว่ามีนกขี้ไถตั๋วนึ่ง เซาะหากิ๋น ก็ฮู้อยู่ว่ามันเซาะหากิ๋นในก้อนขี้ไถ ถ้าเฮาไถดินไถนาอย่างนั้น มันก็จะไปเกาะ เซาะหากิ๋นแมงอยู่ต๋ามนั้นน่ะ มันก็หากิ๋นเป๋นเวลาเมิน ครั้งนึ่งมันก็เกิดเบื่อขึ้นมา ว่า เอ๊ะ เนาะ เปิ้นก็ฮ้องเฮานกขี้ไถ นกขี้ไถ แล้วเฮาก็บ่ไปหากิ๋นตางอื่น เฮาควรจะไปหากิ๋นตี้อื่นพ่อง กว่าตี้จะได้ อาจจะได้เปลี่ยนอาชีพ อาจจะได้เปลี่ยนตี้อยู่ เหมือนนกหวักเนาะ นกหวักกับนกปะตา หรือว่านกกระทา ก็ยังเปลี่ยนตี้อยู่กั๋นได้ เฮาจะไปหากิ๋นหยังกับขี้ไถหมู่นี้ เฮาควรจะไปตี้อื่น ว่าแล้วก็ นกขี้ไถนี่ก็ไปขอป้อแม่ ป้อแม่ก็ห้าม บอกว่า เฮาหากิ๋นตี้นี่มาเมินแล้ว เป๋นจาใดจาใดก็เป๋นตี้หากิ๋นของเฮา จะไปหากิ๋นตางอื่น กั๋วว่าสัตว์ใหญ่จะลัก จะจิกเอาเจ้าไปกิ๋น แต่นกขี้ไถนี่ก็ด้วยความดื้อเนาะ ความดื้อความหลึง ก็บอกว่าขอไปกำเต๊อะ ขอไปหากิ๋นแดนอื่น มันก็ไปหากิ๋นแดนอื่น ซึ่งในถิ่นนั้นเป๋นถิ่นของนกอินทรี หรือว่าถิ่นของเหยี่ยว มีครั้งนึ่งก็เหยี่ยวตั๋วเนี้ยก็ไปหันเข้าใส่เนาะ ไปหันเข้าใส่นกอินทรีนี่ก็ ไปหันเข้าใส่นกขี้ไถ โอ้ โจกใหญ่มาเถิง มาเถิงละ มันก็ได้โฉบลง แล้วก็ใจ๊กรงเล็บเนี่ย จิกเอานกขี้ไถ ติดป๋ายเล็บไป บินขึ้นไปบนฟ้าปู๊น นกขี้ไถนี่ก็ฮ้องออกปากมาว่า โอ้ย เป๋นเพราะเฮาเนาะ เป๋นเพราะเฮาดื้อ เป๋นเพราะเฮาเหลือกำป้อกำแม่ ถ้าเฮาหากิ๋นในถิ่นเฮาอะ เฮาจะบ่ต๋าย แต่นี่เฮามาหากิ๋นในถิ่นเขา เฮาจึงจะต๋ายในขนาดนี้ เป๋นเพราะเฮา เป๋นเพราะเฮา เหยี่ยวได้ฟังอย่างอั้นก็ใค่หัว บอกว่า เฮา สูเหย เจ้านกขี้ไถตั๋วน้อยๆ เจ้ากึ๊ดกาว่าเจ้าจะรอดป๊นกรงเล็บของเฮา เจ้าก็ฮู้อยู่ว่า ในสากลโลกนี้ มีใผพ่องตี้จะมีต๋าสูง ตี้จะรอดป๊นจากกรงเล็บของเฮา แม้แต่ตั๋วเจ้าเอง ไฉนเล่า เจ้ามาบอกว่า ถ้าเจ้าอยู่ในถิ่นของเจ้า เจ้าจะบ่ต๋าย เจ้ากึ๊ดว่าเจ้าจะป๊นมือข้า จะป๊นกรงเล็บข้าอย่างอั้นกา นกขี้ไถก็บอกว่า จริง ต้านเหยี่ยว ถ้าเฮาอยู่ในถิ่นเฮา เฮาตึงบ่ต๋าย แต่เฮามาถิ่นต้าน เฮาจึงจะต๋าย แล้วเจ้าจะเอาอย่างใด เฮาลองก่อนบ่ แหม เหยี่ยวมันก็ต๊าเนาะ เฮาลองก่อนบ่ ลองว่า ถิ่นของเจ้าอยู่ตี้ไหน เฮาจะปาไปส่ง แล้วเฮาจะลองดูว่า เจ้ากับข้าเนี่ย อันไหนจะเก่งกว่ากั๋น นกขี้ไถก็บอกว่า แน่นอน ถ้าเฮาไปถิ่นของเฮาเนี่ย เฮาตึงบ่ต๋าย แน่นอนละ อั้นก็ไป เขาจะไปส่ง ฮะ เหยี่ยวมันก็ชะล่าใจ๋ลอ เขาจะไปส่ง เอาว่าแล้วก็ เหยี่ยวนี่ก็ย่ามนกขี้ไถไปตวยเนาะ ย่ามเอานกขี้ไถไป ไปเถิงในถิ่นตี้อยู่ของนกขี้ไถนั้น เหยี่ยวนะก็ถามว่า อ้าว บ่าเดี่ยวนี้มาเถิงถิ่นของเจ้าแล้วนะ แต่เจ้าเนี่ย กึ๊ดไปกึ๊ดมา เออ น่าสงสาร เจ้าจะต้องมาต๋ายด้วยกรงเล็บของเฮาอย่างแน่นอน เพราะว่าในสัตว์ในถิ่นนี้ สัตว์บ่ว่าจะอยู่ตี้ไหน จะเหลือต๋าเฮาไปบ่ได้ ทีนี้นกขี้ไถก็บอกว่า เอาแน่ บ่าเดี่ยวนี้เฮามาเถิงถิ่นเฮาแล้ว อย่างใดอย่างใดเฮาก็ตึงบ่ต๋าย เอา อย่างอั้น เฮาจะขึ้นฟ้า แล้วเฮาจะปุ้งลงมา เฮาจะขึ้นฟ้าแล้วเฮาจะปุ้งลงมา ดูกาว่า เจ้าจะรอดเฮาไปก่อ ว่าแล้ว เหยี่ยวนะก็ปุ้ง เหยี่ยวนะก็บินขึ้นฟ้า บินขึ้นสูงขนาดอะ สูงแล้วก็ถามนกขี้ไถนะว่า ต๋ายละกา เถิงเวลาแล้วกา นกขี้ไถก็เลยบอกว่า มาเลย บ่าเดี่ยวนี้เถิงเวลาแล้ว เฮาต๋ายแล้ว มาแหละ นกขี้ไถมันได้ใจ๋แล้ว เพราะมันเป๋นถิ่นของมันนี่ มาเลย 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 หนอยแน่ เจ้านกขี้ไถ เจ้ากึ๊ดว่าจะรอดใค่ไปอย่างอั้นกา หรอก ด้วยความโขดนะ นกเหยี่ยวนี่นะ เหยี่ยวหรือว่าแหลวนะ บ้านเฮาเฮาว่าแหลว มันโขด พอมันโขดแล้วมันก็ลืมตั๋วมันน่ะ เออ ลืมตั๋วว่า ตั๋วเก่าน่ะอยู่สูงเกินไป พอได้จังหวะตี้นกขี้ไถเอิ้นต๋า มันก็ปุ้งตั๋วลงมาสุดแฮง เมื่อปุ้งตั๋วลงมาสุดแฮงก็ไปกระแทกกับก้อนขี้ไถ ศรัทธาญาติโยม ซึ่งนกขี้ไถตั๋วนั้นมันก็หลบไปอยู่ก้อนขี้ไถแถมก้อนนึ่ง ส่วนเหยี่ยวนั้นมันก็ปุ้งสุดแฮง มันก็ไปกระแทกเข้าใส่ไอ้ก้อนขี้ไถแถมก้อนนึ่ง เออ ไปมี ปีกหัก หน้าอกยุบ ต๋าย ศรัทธาญาติโยม เออ เนาะ สุภาษิตนี้เปิ้นก็บอกว่า อย่าถือว่าตั๋วเก่าใหญ่แล้วจะแน่ บางทีสัตว์น้อยอาจจะแน่กว่า เนาะ นกขี้ไถมันก็ได้ปฏิญาณไว้กับตั๋วมันว่า มันอยู่ในถิ่นของมัน มันบ่ต๋ายแน่นอน ถ้าไปอยู่ถิ่นเขามันจึงจะต๋าย มันก็สมกับตี้มันอู้อะ เพราะว่านกขี้ไถนี่มันฮู้ลูก มันจะหลบไปตางใดอะ มันอยู่ถิ่นมัน มันจะหลบไปตางใดก็ได้ ส่วนนกอินทรีนะ เหยี่ยวนะ มันก็ลืมตั๋ว มันก็ปุ้งสุดแฮง มันก็ไปกระแทกก้อนขี้ไถเนาะ แล้วคำตี้ ศรัทธาญาติโยมเหย เออ เออ ในตี้สุดก็บ่ได้หยังมาเน่อ เอาละ ศรัทธาญาติโยม วันนี้อาตมาภาพก็คงจะไว้แต่อี้ก่อน เพราะว่าวันพูกนี้ตี้วัดก็ยังมีก๋านทำบุญเนาะ เปิ้นมาทำบุญแต่เจ๊า ก็ทยอยกั๋นมาตาน ศรัทธาญาติโยม ทยอยกั๋นมาตานขันข้าวขันน้ำเนาะ วันพูกนี้อาตมาก็ต้องฮับศรัทธาตวยหยังตวย หลายอย่างในจ้วงในปี๋ใหม่นี้เนาะ ผิดพลาดประก๋านไหน ขอสุมาอภัยเน่อ อาตมาภาพก็วันพูกก็ปะกั๋นอยู่ พูกก็ยังมาปะกั๋นอยู่เน่อ วันนี้อาตมาขอยั้งไว้แต่อี้ก่อน ก็ขอขอบคุณต้านอาจ๋ารย์วิศวัฒน์ แล้วก็ทุกท่านตี้เอื้อเฟื้อเวลาหื้อกับอาตมาภาพ ปี๋ใหม่นี้ศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อม เป๋นฮ่มโพธิ์ฮ่มไทรของลูกหลานตลอดไป ขอเจริญพร ครับ ผม ขอบคุณครับ สาธุ อาจ๋ารย์ สาธุ จบไปแล้ว นกเล็กกับนกใหญ่ โอ้ย เจ้าหันพื้นเมือง ตั๋วใหญ่วันแน่ เจ้าหันพื้นเมือง ฮับปี้พรมา เจ้า ภาษาเจ้า เจ้า คารวะเจ้า วิทยุก็บ่ค่อยดี เปิด ฮะ วิทยุ สวัสดีเจ้า เจ้า สวัสดีน้องพร เจ้า ใช่ แต่วันพูกแม่ไปตลาดขันข้าวเนาะ จ้ะ จ้ะ แม่จะเสียงกา แม่จะเสียงเลย เจ้า เจ้า ยังเลยเนาะ กะ ซื้อขาหมูมาสองขาเจ้า เอามาแกะเนาะ แกะแล้วก็คลุก คลุก คลุก ล้าง แกะแล้วก็ล้างก่อน ล้างแล้วเอามาคลุกเป๋นตี๋น เป๋นตี๋น เป๋นตี๋นเนาะ ใหญ่มาสัก 2 นิ้ว ตี๋นใหญ่นะ ก็ได้สักน้ำเขียนสองขา เจ้า ใส่หม้อไว้เจ้า เตรียมพริก ต๋อนนี้พริกเสียนะ ต๋อนนี้แกงอ่อมนั่นแหละ ใส่ตะไคร้ ใส่ข่า บัวหอมขาว กะปิหน่อย เจ้า ต๋ำมันเรียก ต๋ำเครื่องมันเรียกก่อน ต๋ำเครื่องมันก่อน เสร็จแล้วก็พริก พริกสองอย่างนะ ผสมเม็ดใหญ่เม็ดน้อยเนาะ เจ้า มันก็เตรียม เจ้า เตรียมบ้าน นี่ก็ อยากละเอาหมูมา หมูมา ควักพริกเข้าใส่ ควักพริกเข้าใส่ตี้หมู เจ้า แล้วก็ล้างครกเข้าใส่ แล้วก็เอาเครื่องผงฮังเล สองซอง ใส่สองซอง ซองเดียวมันน้อยไปเนาะ ใส่สองซอง เจ้า แล้วก็คลุก คลุก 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 เอามือเคล้ามันเข้ากั๋นเนาะ กับน้ำพริกกับหมูนะ เจ้า เจ้า แล้วก็ใส่ชูรสหน่อย รสดีหน่อย คลุก คลุก หมักไว้ หมัก แม่หมักไว้ชั่วโมงนึ่ง เจ้า หมักไว้ชั่วโมง แล้วก็ไปตั้งไฟอ่อนๆ ไว้ก่อน รอมันออดๆ ออดๆ นั่นน่ะ เจ้า แล้วก็เตรียมเครื่องมันก็มีขิงเนาะ ขิงซอย หอมขาว หอมเตียมนั่นนะ เจ้า ใส่น้ำอ้อย แม่ใส่น้ำอ้อยเนาะ แล้วก็เทียมดอง เจ้า น้ำมะขามเปียกเนาะ เจ้า เตรียมไว้ เตรียมไว้หั้นก่อน เจ้า ถั่วดินตวยเน่อ ถั่วดินคั่วเนาะ เจ้า เตรียมไว้ละ หมักไว้ชั่วโมงจะละ เอาไปคั่วตั้งไฟ คน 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 คนสักเกิ่งชั่วโมงนี่ จี้มันจะหดเข้าไปละ มันใก้ก้อนๆ ละ แล้วก็เอาน้ำเข้าใส่ น้ำเข้าใส่ ใส่กี่ลิตรเจ้าอะ สาม สี่ขวดนี่นะ ขวดนะ ขวดลิตรนั่นน่ะ น้ำนั่นน่ะ เจ้า น้ำใส่ขวดนั่นน่ะ เจ้า มันท่วมจีนเรียบร้อยก็ตั้งละ ตั้งมันเดือด เดือด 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 เดือดก่อน เดือด จีนมันจะเปื่อยเนาะ ก็สักชั่วโมงปู้นน่ะ แม่ถึงเอาเครื่องใส่ เอาขิงใส่ เอาขิงใส่เนาะ แล้วก็เอาไอ้อัน เนี่ยนะ ถั่วดิน ถั่วดิน ขิง สามอย่าง แล้วก็น้ำอ้อยเนาะ อ้อย แล้วก็น้ำมะขามเปียก เจ้า ชิมก่อน แล้วแต่รสชาติของเฮามักจะใดเนาะ ออกหวาน ออกส้ม ออกจะใดเนาะ เจ้า เจ้า แม่นี่มักออกหวานๆ ส้มๆ เนาะ ลำดี เจ้า แม่มัก กิ๋นข้าวเจ้าก็ลำเนาะ เจ้า แล้วก็ต้มไปจนน้ำมันแห้ง น้ำข้นๆ หน่อยๆ เจ้า จิ่มก๋วยจั๊บแล้วบ่ ตกลงได้ละ เก็บใส่บ้าน ปิดฝาไว้ ผูกเอาไปวัด เนาะ แก๋งเรียบร้อยละ จ้ะ แล้วละ มา เอ้ย น้องพรนี่หยัง แต่งขนมกล้วยแม่ เออ ทำกั๋นน่ะ อันกล้วยมัน สั่งมานี่นะ จ้ะ กล้วยแม่ จ้ะ เอากล้วยสักหวีเจ้า จ้ะ เอากับแกะเปลือกนะเนาะ จ้ะ แกะเปลือกคือมัน แล้วก็มาขูดเอาแต่เนื้อมันเนาะ ใช่ไหม เอาละจ้ะ ขูดได้ประมาณสักสองถ้วยนี่เนาะ เอาก็ใส่กะละมังไว้นะเจ้า ใส่ถ้วยก็ได้เจ้า แล้วก็วิธีทำ มันก็จะมีส่วนผสม มีกะทิเจ้า กะทิสักสองถ้วย สามถ้วยก็ได้ หื้อมันข้นหน่อยมันเนาะ เจ้า สามถ้วย ถ้วยสองถ้วย และไอ้แป้งข้าวเจ้าสักหนึ่งถ้วยนะเจ้า จ้ะ แล้วก็มีเกลือป่นหน่อยหนึ่ง ขนมไทยมันเป๋นใส่เกลือตัดหน่อยนึงเนาะเจ้า ตัดเกลือจ้ะ จ้ะ ค่ะ แล้วก็เตรียม เอาตั้ง เอากะละมังหรือหม้อ หม้อก็ได้เจ้า ตั้งก่อน นำเปิดแก๊สจ้ะ เอาผสมกั๋นหมดก่อนเนาะ แล้วกะทิใส่ อันน้ำตาลปี๊บก็ใส่เจ้า น้ำตาลปี๊บหนึ่งถ้วยตวงก็ปอละ เดี๋ยวมันจะหวานล้ำเนาะ เจ้า ค่ะ กะทิใส่ให้ละลาย น้ำตาลปี๊บกับกะทิให้มันละลายกั๋น เกือบหมดเนาะ ละลาย ให้มันเข้าเนื้อเดียวกั๋นเจ้า แล้วก็เอาแป้งข้าวเจ้าลงไปเลยเจ้า ให้คนๆ ให้มันเข้าเนื้อกั๋น สุดท้ายก็เอากล้วยลงเจ้า เอาคนให้มันเนี่ยเข้ากั๋นให้ดี เนี่ยเข้ากั๋นเนาะ แล้วก็เปิดไฟเจ้าแม่ เปิดไฟ คนไปเรื่อยๆ เดี๋ยวมันจะเป๋นอันนี้ละ เดี๋ยวมันข้นละเจ้า จ้ะ คนไปคนไป ใจ๊ไม้พายเนี่ยคนเข้าไป เดี๋ยวสักกำเดียว สักประมาณ 5 นาที 10 นาทีจะข้นละจ้ะ จ้ะ แล้วมันเป๋นนี่ละ หม้อนี่ละ ก็ปิดไฟอะเจ้า จ้ะ ปิดไฟแล้ว แล้วเฮา นั่นนี้เฮาก็ใจ๊ห่อก็ได้ ตองไปเลยจ้ะ เจ้า จ้ะ ใจ๊ตองมันพอกลางๆ เนาะ บ่อ่อนบ่แก่ล้ำไปเนาะ เจ้า มา เอามา นี่ตอง เอามาเจ็ดตอง เจ็ดตองก็ฉีก ฉีกแล้วก็ตัดหัวตัดต๊ายเนาะ จ้ะ แล้วก็เอามาห่อ ประมาณสักสองช้อนนะเนาะ ห่อในนะ บ่ต้องเอาใหญ่ล้ำจ้ะ จ้ะ สองช้อนนี่ก็ใส่ ถ้าจะหื้อลำๆ แหมก็เอากะทิสักสองถ้วยเนาะ ผสมแป้งข้าวเจ้าหนึ่งช้อนโต๊ะจ้ะ เกลือสักหนึ่งช้อนชา คนๆๆ เอาไปกวนกั๋นเนาะ กำเดียวก็ข้นละ จะละลายเป๋นเนื้อเดียวกั๋น มันจะมีออกเค็มหน่อยเนาะ น้ำกะทิ จ้ะ หยอด หยอด หยอดไป แล้วก็เฮาก็เอาเป๊า เอาเป๊าตี้มันได้แก่ลำเนาะ เอาอ่อนละ เอาขูดเป๋นเส้นๆ นะเจ้า เอาห่อแล้วก็ห่ออันขนมกล้วย ห่อสองจ๊อน แล้วก็ตัก เดี๋ยวเอานึ่งเข้าใส่ก่อน เอาเป๊าเนาะ เอาเป๊าตี้ขูดนะ ใส่แล้วก็ตักอันตี้เฮาผสมหั้นเนาะ หยอดไปหนึ่งจ๊อนเนาะ แล้วก็ห่อ จ้ะ ห่อเรียงกั๋นไป จ๋นเสี้ยงแป้งกล้วยนั่นเนาะเจ้า ขนมกล้วยหั้น เสี้ยงหั้นก็นึ่งเจ้า นึ่งประมาณสัก 1 ชั่วโมง เสร็จละ 1 ชั่วโมง ปิดไฟ ปิดไฟแล้วก็เก็บออกวางถาดนะเจ้า เจ้า มันเย็นก็กิ๋นได้แล้วแม่ เจ้า ลำเนาะ เอาไปดำหัวเปิ้น เอาไปวัดก็ได้เจ้า ถ้าเป๋นห่อ เป๋นห่อเอ๊ะนะเจ้า เป๋นห่อ เป๋นควักก็ได้เนาะ เจ้า เป๋นควัก ควักแบบขนมเข่งก็ได้แม่ เจ้า ควักแบบเข่งก็ได้ เป๋นตวยก็ได้เนาะ เจ้า เป๋นตวยก็ได้ แล้วแต่เฮาจะเอาแบบใดเนาะ จ้า จ้า เจ้า ถ้าบางคนง่ายนำก็ตัดเป๋นสี่เหลี่ยมใส่ถาดอันนึ่งเนาะ จ้า ถาดละอันนึ่ง จ้า นึ่งก็ตัด ตัด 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 เอามา ถ้านี่เฮาก็ใส่ไปวัด เฮาก็ตัด ตัดสี่เหลี่ยมเนาะ เป๋นชิ้นๆ จ้า แล้วก็โรยด้วยมะพร้าวนะ จ้า ห่อไปเลยจ้ะ อันนี้ก็ง่ายจ้ะ เจ้า ลำอยู่ เออ ลำดี จ้ะ หอม หอมกะทิ หอมกล้วยเนาะ เออ จ้ะ วัดนี้เจ้า จ้ะ แล้ว จบเรื่องขนมกล้วย กล้วย แกงเรียบร้อยละ ไปวัด จ้ะ พูก แม่ไปตานวันพูกละจ้ะ เจ้า น้ำตาล แบบไปฮับปี้กรณ์น่ะ คนเนี่ย เดี๋ยวจะไหว้พระสวดมนต์แล้วก็หลับแล้วเนาะ เจ้า ปลุกลุกเจ๊ากั๋นเนาะ วันเสาร์หน้านี่ต้องพักนะเจ้า เพราะว่ามีงานวัดฝายหินนะ เออ แต่ เออ แต่จ้ะ ดูจากการถ่ายทอดสดเนอะ เจ้า เดี๋ยวจะหลับมันนอนก็ฟังเอาเจ้า เฉพาะวันเสาร์กะ 2 วันเลยเนาะ เอาได้อยู่ก่อน รอสักครู่นึ่ง ตอนนี้ก่ำลังติดต่อ แม่กรกมลเนาะ ค่ะ เจ้าแม่ อันนี้เฮาจะไหว้พระเหมือนวันนั้นเนาะ จ้ะ โอ้ย โอ้ย เออ ปิดเลย ปิดแล้ว อยู่ใกล้วิทยุ จ้ะ ปิดเลย แม่ปิดเลยล่ะ ปิดแล้ว จ้ะ พี่พรส้มเปิดเลย ปิดเลยเจ้า ปิด แม่ก็ปิดจ้ะ แม่จะไหว้พระนานแล้วกะ เอาน้ำมัน เดี๋ยว ว่ายังบ่ได้เล่นเตื้อ เออ ยังบ่ได้เล่นเตื้อ เหล้าเตี้ยก่อน เดี๋ยวนี้มันเท่าไหร่ 4 ทุ่ม 4 ทุ่ม 56 ก่อน ก็บ่มีก็ เออ เนาะ มันจะ 5 ทุ่มแล้ว มีก็ ไปมี ไอ้หนุ่ยมีก็ ครับผม มีเจี้ยก็ เจี้ย จ้า อ๋อ เจี้ย โอ้ มักอยู่นี่ สูนะ สูนะเหมือนกั๋นนะ เออ ดีจ้ะ ดีจ้ะ ไทยล้ำเหลือเนี่ย โอ้ เขาว่าใค่หัวเศร้าอ่ะลูก เขาอิหยังกั๋น เออ เขาอิหยังกั๋น เขาชุมนุมอู้นั่นอู้นี่กะ เอิ้นใต้เอิ้นเหนือหรอกนะ แล้วก็ โอ้ บ่ได้อู้หลายวัน ง่อมแต๊ ง่อมว่าหรอก อ๋อ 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 ฮู้ละ อ๋อ นี่เฮียนท่าสว่างนะ เออ หยังก็ เออ หยังก็ เออ รถญี่ปุ่นว่ะ รถญี่ปุ่นนะกะ เออ อาจ๋ารย์ว่าเติมน้ำมันเต็มถังเลยว่ะ เติม พกน้ำไปตวยเหีย พกสตางค์ไปตวยเหีย กิ๋นตังใดก็ได้อะ เมาละบ้านละจอง เมารถใหม่ เมาสักอย่าง เดี๋ยวเด้อ ข้าวเคิ่วก็บ่กิ๋น ไปอะ ข้าวละหมด เมารถ เมารถ บัดนี้น้ำลงน้ำลายแห้งหมดละ บื้อ บื้อ ร้อง ร้องอะ ขับคนเดียวอะ เออ ขับคนเดียวอะ บู๊ บู๊ รถใหม่ รถใหม่มันเสียงม่วนเหรอ บู๊ ครูบาอาจ๋ารย์อยู่ตวย ปี้พรจะลงไป ปี้พรอู้ โอ้ ไปไหนล้ำเหลือ แป๊บ แป๊บ นี่เหรอ ไม่หาย ไม่ได้หายไปไหน ก็อยู่ อยู่แล้ว อยู่แต่ว่าไม่ได้เอาโทรศัพท์ไปตวยไหน เออ ทราบละ ว่าบ้านเนี่ยปิดอีกต่างหาก เออ ปิดอีกต่างหาก ปิดหมด สามสี่เครื่อง เออ โทรเบอร์ไหนก็บ่ติดสักอัน เบอร์ ติดสักอันละ มันกลัวมันได้ยิน กลัวเปิ้นได้ยินเสียงรถใหม่มัน เออ แต่สักกำ สักกำ สักกำมันก็ติ้งเข้ามาเบอร์นึ่ง เขาก็เลยโทรเข้าไป เออ เนี่ย เปิดล่ะ นี่เนาะ เปิดล่านี่ ถ้าเกิดว่ามีคนโทรเข้ามา เปิ้นบ่ฮู้ โอ้ นอนบ่อยู่ ฟังโทรมาเตื้อ เมื่อแลงก็โทรมา เหีย เดี๋ยวก็ดัง เดี๋ยวก็ดัง เดี๋ยวก็ดังเนี่ยนะ คิดไว้ก่อน เขาเฝ้าบ้านคนเดียว กวาดกระล่างแซดๆ อะ โอ้ย ล้ำเหลือ ถ้ามาอยู่บ้านเมื่อแลงก็โทรมานะ โอ้ หมู่เรื่องกา ไอ้หรอ ไอ้หนุ่ย ครับ แต่เหมือนอันคุณสิริ คุณสิริพาไปผิดทาง ได้ครับ คุณสิริ คุณสิริบอกว่าตรงไป ตรงไป ตรง อันคนขับรถบอกว่า ตรงไปได้ที่ไหน อันนั้นมันรั้วบ้านเปิ้นอย่า เดี๋ยวโจรรั้วเปิ้นน่ะ ทางข้างหน้าอีก30 เมตรเนี่ย เห็นก็รั้วเปิ้น ตรงกันมันจังลง อำปาลงน้ำก็มี ไปลงกระโต้งก็มี เออ ไปข้างหน้าตรงไปอ่ะ บ่ต้องเลี้ยวอ่ะ ตรงไป อ้าว ตรงทำไมสิริ เข้าไปเจอตำรวจตั้งด่านเลยนี่ มันฮู้หมดนะจ๊ะ อ้าว ทำไมคุณไม่บอกผมอ่ะ คุณถามมันก็บอกอ่ะ คุณไม่ถามเลยไม่บอก อ้าว ตำรวจได้ไปซาวอ่ะ เจออาจารย์สมัครปีไหนคะ อาจารย์สมัคร เจ้ามี เจ้าอาจารย์สมัครมา เออ มัน เออ เจ้าของท่านสมัครนี่เว้ยเนาะ เออ หาแป้งให้เฉาก๊วย ให้หมาเฉาก๊วยก็ เห็นมาหาอาจารย์เดียว ส่งรูปอะ ถ่ายรูปอะ โอ้ มารายงานแล้วอะ พระน้อยหาแป้งให้หมาเฉาก๊วยอะ โอ้ มันไปก็โขนไปหาแป้งอย่างใดน่ะ หาแป้งสงกรานต์ ก็โขนหูดังมากอะ โขนหูดังอะเนาะ ติดหนอแป้งเนาะ แต่หน้าซื่อมากี่ล้อล่ะ อ้าว จบไปหนึ่งเรื่อง ตลกนะ แถมหนึ่งเรื่อง มันตลกนั่นแหละเนาะ อ๋อ ขอสรงน้ำหลวงพ่อก็ เห็นมา โดยมา อัน ตี้หมู่ตุ๊เจ้านะ ครับ หมู่ครูบาอาจารย์นะ โอ้ โยม อ๋อ ขอสรงน้ำอะ ขอสรงน้ำ ขอสรงน้ำ ขอ น้ำจ้ะ พระครูพระอาจารย์วะ อ๋อ แต่องค์อื่นบ่ได้ บ่เปียกนะ แล้ววันนั้น อยากได้อันนี้ ยอมรับ ก็เปิ้นเล่าปานนี้ โอ้ โยมสรงน้ำอะ เปียกครึ่งตัว จีวรเปียกครึ่งตัว เย็นดีก่ะ ฮ้อนเหรอ หัวแว่นก่ะ เป๋นเฮาได้หด เฮาจะหดเป๋นเต็ก ลองเจาะเลยบ่ หดอย่างน้อยเดียว ปี๋นี้ม่วนละ เออ คนเล่นนัก คนเล่นนัก คนนัก เอา เล่น เล่นจ๋นเถิงทุ่ม 2 ทุ่มก็แม่ เออ ขี่รถอ้อมมาจากไก๋เอานี่ มาเปียะสักอย่างว่าจะเถิงบ้านแล้วมาเปียะ โอ้ ดีแล้วเถิงบ้านเปียะ อ๋อ ไม่เหยียบ นั่นนะครูโหด เอาเลยครับป๋า ไอ้หลวง ตอนนี้เราถึงบ้านก็อาบน้ำพอดีอ่ะ โอ้ เมีย ก็ นี่ก็นึ่ง กระโปรงกระเป๋ายังเปียะหมดเนาะ โทรศัพท์เปียะก็ ไปแน่วะ โทรศัพท์ไว้ในเบาะรถวะ อ๋อ พอดีแล้วได้เป๋นป๋าเปียะเนาะ ยังเป๋น เปิ้นฮ้องป๋า แควนละฮ้องปู่ ฮ้องปู่ มาฮับแขกอะ มาฮับแขกมา สวัสดีครับป๋า โอ้ มาฮับฝรั่งสองคน โอ้ เอามา โอ้ ฝรั่ง เอาฝรั่งขึ้นรถแล้ว ดี ดี ดีนะลุง ตอนแรก โอ้ จะดีวะ เอาฝรั่งขึ้นรถ ดี ดีนะลุงวะ โอ้ เย็น โอ้ ฟังแต่ว่า ยังฮู้ แล้วก็ละอ่อนสองคนไปเอาปืนฉีดน้ำ ตังใดมันมาฉีดนั้นลูกฝรั่ง ฝรั่งน้อย ฉีด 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 เนื้อหัว ไอ้หยังมันตกเป๋นเม็ด เป๋นเม็ด ตกตังใดมา เดี๋ยวเห็นฝรั่งน้อยสองคนเนอะ ฝรั่งน้อยปืนจ่ออันลอดหัวมายิงจิ๊ด จิ๊ด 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 เอ๊ะ หลบเลยว่ะ สามสี่แม่ลูก ลูกมันสามคน ป้อมัน แม่มันคนบอกปืนนะ อ้าว ได้ยิงนะฮะ ได้กองฮะ มีคนเข้าอยู่คน เด่น เฮาก็ต้องลาคุณผู้ฟังไปเพียงเท่านี้ก่อนนะเจ้า วันนี้เนาะ ก่อนหลับก่อนนอนวันนี้จะมาสวดมนต์ร่วมกั๋นเหมือนวันนั้นเนอะ สวดอะหยัง ก็สวดอะหยัง วันนั้นแม่บุญบ่ได้เข้าฮ่วม บ่ได้เข้า บ่ฮู้ว่าสวดอะหยัง นะ เมาหลับเมานอนนะ บ่ฮ้องลูกหรอก เจ้า โอ้ เปิ้นนั้นเฮาก็ได้ โทรมา โทรไปหา บ่ได้ก็ปัดมือทีๆ กะ ใช่ บุญเปิ้นมีหลานอยู่ มันมีก๋านหลายอย่างนะ มันบ่ได้ว่า เออ มันบ่ได้ว่า เดี๋ยวก็ไป เดี๋ยวก็ไป มือปัดทีๆ กะ โอ้ บ่ทันได้นะ มือปัดขว้างเนี่ย เอาเลย มันแค่ทำวัตรเย็นกะ เดี๋ยวก่อน ก็สำหรับวันนี้ต้องขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังด้วย ขอบคุณคุณผู้ฟังทุกคนที่ฟังรายการของเราจนจบรายการ พรุ่งนี้เจอกันใหม่เจ้า แล้ววันนี้กลุ่มทีมงานธรรมะสายเฟรมเฮา ขอคุณผู้ฟังทุกคนที่ฟังรายการ มีความสุขในวันงานปี๋ใหม่ เมืองปื๊นเมืองของเฮาแต๊ๆ นะเจ้า อาจารย์สมัครเริ่มเจ้า ปุตเต วิชชาสุ ปาถาปายะ บิดามารดาพึงให้บุตรเรียนศิลปวิทยา เจ้า เริ่ม ครับ ไหว้พระ ไหว้พระ อัญชลี วันทา อภิวาท อัญชลี วันทา อภิวาท อัญชลี วันทา อภิวาท อะระหัง สัมมาสัมพุทโธ ภะคะวา พุท ภะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ โอ้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง คืออะไร คืออะไร พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระ ณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะ ระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัม มัง สะระณัง คัจฉามิ ตติ ยัม ปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหีติ สุปะฏิ ปันโน ภะคะวะโต สาวกสังโฆ สาธัง นะมามิ สุปะ ฏิปันโน ภะคะวะโต สาวกสังโฆ ญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ อาหุเนยจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ เนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตัง โลกัสสาติ กราบ กราบ กราบสอง กราบ กราบสาม สาธุ วันนี้ขอความสุขกั๋นทุกคนนะเจ้า ทีมงานธรรมะคลายเครียดของเฮาลาคุณผู้ฟังไปก่อน พรุ่งนี้เฮาปะกั๋นใหม่เจ้า สวัสดีเจ้า